హరే కృష్ణ. ప్రతి ఒక్క భక్తునికి పేరు పేరున అందరి పాదాలకు నా శిరసాభివందనాలు. దయచేసి ప్రతి ఒక్కరు నన్ను మనస్ఫూర్తిగా ఆశీర్వదించండి. సరైన వాక్యాలు సరైన సమయానికి సరైన ఉద్దేశంతో వచ్చేలాగా ఈ రోజు నా గురువు గారైన ఫీజ్బాల్ జపతాక్ మహారాజు వారు మరియు నా పరమ గురువు అయిన డివైన్ గ్రేస్ అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు నాకు ఎంత మేరను పలికిస్తారు, నేను ఎంత మేరను పలుకుతాను. ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకై చక్షురున్మిలితం येन तस्मै श्रीगुरवे नमः. श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा ददाति स्वपदान्तिकम्. हे कृष्ण करुणा सिन्धु दीनबन्धु जगत्पते गोपेश गोपिकान्त राधाकान्त नमोस्तुते. तप्तकाञ्चन गौरंगी राधे वृन्दावने कुरुवितभानुसुते देवी प्रणमामि करिष्ये. वाञ्छाकल्पतरुभ्यश्च कृपासिन्धुभ्यो एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते जयपताक स्वामी निति नामिने नमो. आचार्य पादाय निताय कृपदाय गौरकदामदाय नगर ग्रामचार्य नमः. ओम विष्णुपादाय कृष्णपृष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामी निति नामिने नमस्ते. सरस्वती देवी गौरवाणी प्रचारिणी निर्विशेष शून्यवादी पाश्चात्य देशकारिणी श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासदि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे राम राम राम. ओम नमो भगवते वासुदेवाय. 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये. अष्टप्रायेषु अभद्रेषु नित्यं भागवत सेवया भगवते उत्तम श्लोके भक्तिर्भवति न इति. ఎంత దాకా అయిపోయింది మీ అందరు చదివేది? హరే కృష్ణ. ఇవన్నీ చదవాలి ప్రభుజీ. ఓకే, ఎవరైనా 36వ శ్లోకం చదివండి. చంద్రవతి మాతాజీ చదివిస్తారా మాతాజీ? వాళ్ళకి ఎవరికైనా అవకాశం ఇవ్వండి ప్రభుజీ, లేదంటే నేను చదివిస్తాను. హరే కృష్ణ. చదివేసండి మాతాజీ. హరే కృష్ణ, ధన్యవాదాలు. ఓం నమో భగవతే వాసుదేవాయ. శ్రీమద్ భాగవతము తృతీయ స్కందము అధ్యాయం 20 36వ శ్లోకము. నైకత్రతే జయతి శాలిని పాద పద్మం ఘ్నంత్యా ముహు కరతలేన పతత్సతంగం మధ్యం విషీదతి బృహస్తన భారభీతం శాంతేవ దృష్టిరమలాసు శిఖా సమూహః. నైకత్రతే జయతి శాలిని పాద పద్మం ఘ్నంత్యా ముహు కరతలేన పతత్పతంగం మధ్యం విషీదతి బృహస్తన భారభీతం శాంతేవ దృష్టిరమలాసు శిఖా సమూహః. నైకత్రతే జయతి శాలిని పాద పద్మం ఘ్నంత్యా ముహు కరతలేన పతత్పతంగం మధ్యం విషీదతి బృహస్తన భారభీతం శాంతేవ దృష్టిరమలాసు శిఖా సమూహః. నైకత్రతే జయతి శాలిని పాద పద్మం
నైకత్రతే జయతి శాలిని పాదపద్మం ఘ్నంత్యా ముహుః కరతలేన పతత్పతంగం మద్యం విషీదతి బృహస్తనభారభీతం శాంతేవ దృష్టిరమలా సుశిఖా సమూహః ప్రభుజీ అర్థాలకి వెళ్దామా శ్లోకం చదువుతారా? ముగ్గురు చేత చదివించండి ప్రభుజీ. శ్రీనివాసరావు ప్రభుజీ, భాస్కర్ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నైకత్రతే జయతి శాలిని పాద పద్మం కంత్యా ముహు కరతలేన పతత్పతంగం మద్యం విషీదతి బృహుస్తన భారభీతం శాంతేవ దృష్టిరమలా సుఖిఖా సమూహః. ఓం నమో భగవతే వాసుదేవాయ. నైకత్రతే జయతి శాలిని పాద పద్మం కంత్యా ముహు కరతలేన పతత్పతంగం మద్యం విషీదతి బృహత్తన భారభీతం స్థానేవ దృష్టిరమలా సుశీఖా సమూహః. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. సరళాదేవి మాతాజీ శ్లోకం చదివి అర్థాలు. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. నైకత్రతే జయతి శాలిని పాద పద్మం ఘ్నంత్యా ముహుః కరతలేన పతత్పతంగం మధ్యం విషేదతి బృహత్ స్తనభారభీతం శాంతేవ దృష్టిరమలా సుశిఖా సమూహః. హరే కృష్ణ. ఏతత్ర ఒక్క చోట, ఒక్క చోట, తే నీ యొక్క, నా జయతి నిలుచుట లేదు, శాలిని ఓ సుందరి, పాద పద్మం పాద పద్మముల, ఘ్నంత్య కొట్టుచు, ముహుహు మాటి మాటికి, కరతలేన కరముచే, పతత్ కొట్టుచు, పతంగం కందుకమును, మధ్యం నడుము, విషీదతి అలసినది, బృహత్ పెద్దవైన, తన నీ స్తనముల, భార భారముచే, భీతం పడితయై పీడితయై, శాంత ఇవ అలసినట్లుగా, దృష్టి చూపు, అమల స్పష్టముగా, సుందరమగు, శిఖా కురులను, సమూహ సమూహమును. హరే కృష్ణ ప్రభుజీ. ట్రాన్స్లేషన్ కూడా చదవమంటారా? హరే కృష్ణ. హరే కృష్ణ. ఓ సుందరి, కందుకమును మాటి మాటికి నీ చేతితో కొట్టినప్పుడు నీ పాదపద్మములు ఒకచోట నిలిచి ఉండుటలేదు. పెద్ద స్థనముల భారముతో నీ నడుము అలిసిపోయి చూపు చురుకుదనము లేనట్లుగా అగుచున్నది. దయచేసి ప్రభుజీ కొంచెం స్క్రోల్ చేస్తారా? పాదములు ఒక చోట నిలిచి ఉండటలేదు. పెద్ద స్థలముల భారముతో నీ నడుము అలసిపోయి చూపు చురుకుదనము లేనట్లుగా అగుచున్నది. దయచేసి నీ సొగసైన కురులను అల్లుకొనుము. ఓ సుందరి, కందుకములు మాటి మాటికి నీ చేతితో కొట్టినప్పుడు
నీ చేతితో కొట్టునప్పుడు నీ పాద పద్మములు నీ పాదపద్మములు ఒక్క చోట నిలిచి ఉండుట లేదు. ఒక చోట నిలిచి ఉండుట లేదు. పెద్ద స్తనముల భారముతో పెద్ద స్తనముల భారముతో నీ నడుము అలిసిపోయి నీ నడుము అలసిపోయి చూపు చురుకుతనము లేనట్లుగా అగుచున్నది. చూపు చురుకుదనము లేనట్లుగా అగుచున్నది. దయచేసి నీ సొగసైన దయచేసి నీ సొగసైన కురులను అల్లుకొనుము. కురులను హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. దుర్గా మాతాజీ హరే కృష్ణ భాష్యం చదవండి. హరే కృష్ణ. ప్రభుపాదికి భాష్యము. ఆ సుందరి ప్రతి అడుగునందు దానవులు సుందరమగు భంగిమలను గాంచిరి. ఆమె పెద్దవగు స్తనములను విడివడిన కురులను కందకముతో క్రీడించినప్పుడు ముందుకు వెనకకు చేసడి చలనములను వారు కొనియాడి. ఆ విధముగా అడుగడుగున వారు ఆమె స్త్రీ సౌందర్యమును అనుభవించిరి. ఆ రీతిన ఆమె సౌందర్యమును గాంచినప్పుడు వారి మనస్సులను కామతురమయ్యను. రాత్రి సమయమునందు శలభములు అగ్నిని సమీపించి మరణించు రీతి దానవులు ఆ సుందరీమణి యొక్క బంతుల వంటి స్తనముల కదలికకు బలి అయిరి. సుందరియగు స్త్రీ యొక్క విడివడిన కురులను సైతము కామతురుడైన దానవుని మనసును మోహింపజేయును. హరే కృష్ణ మాతాజీ. కందుకము మాతాజీ, కందకము అన్నారు. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సరే. హరే కృష్ణ. సో ఇక్కడ స్త్రీని మామూలుగా ఏ స్త్రీనైనా సరే కూడా వర్ణించేటప్పుడు వారి అంటే నేత్రములు లేకపోయిందా వారు పడే సిగ్గు గురించి అటువంటి వాటి గురించి వర్ణించడం అనేది శాస్త్రోక్తమైనది. సో కాకపోతే ఇక్కడ ఏదైతే వర్ణన చేస్తున్నారో అది కేవలం దానవులు రాక్షసులు మాత్రమే చేయగలరు. ఈ రకమైన వర్ణన ఒక స్త్రీది చేయగలిసేది కేవలం దానవులు మాత్రమే. అది కూడా ఇంతకు ముందు శ్లోకాల్లో మనం చూసాము, ఎవరి తనయురాలువో ఎవరి భార్యవో అని అన్నారు. మళ్ళీ అన్నారు నువ్వు ఎవరైతే ఏమి అని చెప్పని ఇవంతా వర్ణిస్తున్నారు. అంటే వారికి వాయా వరుసలు అటువంటివి లేవు. సో ఇది ఒకటి సూచిస్తుంది, కలియుగంలోని దానవ ప్రవృత్తి కలిగిన వారే ఉంటారు. ఇవాళ రేపు మీరు న్యూస్ ఛానల్స్ ఓపెన్ చేసి చూసారనంటే ఇలాంటివి ఎన్నో వినిపిస్తాయి. అండ్ న్యూస్ దాకా రానేటివి కొన్ని కోట్లాది సంఘటనలు ఇలాంటివి ఉంటాయి. సో దీన్ని బట్టి ఏంటి అని అంటే కలియుగంలో నుండేవారు ఇంచుమించు అందరూ కూడా రాక్షసులు. ఇంత అశ్లీలమైన వర్ణన దానవులు తప్పించి ఇంకెవరు ఇవ్వలేరు. అది కూడా వారికి సంబంధించిన స్త్రీ కాదు. అందుకోసమే కలియుగంలోని మనకి ఏంటి అని అంటే పెళ్లి అనేది ఒక ఇది పెట్టారు, ఒక తంతు. దానివల్ల ఏంటి అని అంటే వారి కామ కోరికలను ఎవరైతే అంచుకోలేకపోతున్నారో వారి కోసమని అది ఒక మార్గం లాగా పెట్టారు. సో దట్ వారు చెడు దారిలో వెళ్లకుండా ఉండేదానికని. కాకపోతే దానవ ప్రవృత్తి కలిగిన వారు వారి గురించి ఇక్కడ చెప్పుకున్నారు. వారికి అది కూడా నిజమైన స్త్రీ కూడా కాదు, వారు ఊహాగానాలు. ఒక సాయం సంధ్య వేళని వారు స్త్రీ రూపంలోని వారు ఊహించుకుంటున్నారు. ఎందుకనంటే మదం ఎక్కిపోయి ఉన్నది. సో అటువంటి వారికి కామంతోని కళ్ళు మూసుకుపోయి ఉన్నది. వారికి ఏంటంటే అశ్లీలత గురించి వారికి ఆలోచించేదానికి ఇంకా దానికంటే మించి ఇంకేమీ లేదు. ఎందుకనంటే వారి మైండ్ లోని వారి మనసులోని భగవంతుని ఆలోచనలు ఎవరికైతే ఉంటుందో వారు పరస్త్రీ గురించి ఈ రకమైన ఆలోచనలు చెయ్యరు. ఎందుకనంటే ఎవరికైతే వారి మనసులోని భగవంతుడు ఉంటారో, వారి హృదయంలో భగవంతుడు ఉంటారో, భగవంతుడు ప్రతి ఒక్కరి హృదయంలోనే ఉన్నారు. సర్వస్య చాహం హృదయ సన్నివిష్టం మత్తా స్మృతి జ్ఞానం అపోవనం అన్నారు. కానీ ఆ హృదయంలో ఉన్నట్టుగా మనం గుర్తించి భగవంతునికి మనం సేవాభావంతో ఉంటే ఇటువంటి ఆలోచనలు ఏ స్త్రీ పట్ల అంటే పరాయ స్త్రీ పట్ల రాదు. సో అది మనిషి యొక్క తత్వం. మానవుడు అనేవాడు ఆ రకంగా ఉండాలి.
లేకపోయినా మానవుడికి జంతువుకి మధ్య తేడా లేదు. ఈటింగ్, స్లీపింగ్, మేటింగ్, డిపెండింగ్. ఒకవేళ ఆహార, నిద్ర, భయం, నైపుణ్యం ఈ 4 మాత్రమే ఒకవేళ ఇంపార్టెంట్ అయితే జీవితంలోని, వారు మిగతా జంతువుల్లాగానే వారి జీవితాన్ని గడిపేది. శ్రీల ప్రభుపాదులు వారు చెప్తారు, 16 మాలల జపం చేసిన వారికి చెయ్యని వారికి మధ్యన తేడా ఏంటంటే, ఎవరైతే 16 మాలల జపం చెయ్యలేదో లేక చెయ్యలేకపోతున్నారో వారికి జీవితంలో ప్రయారిటీస్ వారికి తెలియదు. కాబట్టి వారి జీవితం ఏదైతే గడుపుతున్నారో, ఎంత పద్ధతిగా గడుపుతున్నా సరే కూడా అది జంతు జీవితమే గడుపుతున్నట్టుగా. ఒక జంతువు ఏ రకంగా అయితే గడుపుతుందో ఆహార, నిద్ర, భయ, నైపుణ్యము ఈ 4 వారు కూడా జీవిస్తున్నారు. అలానే భక్తులు ఎవరైతే ఇది 16 మాలలు జపం చేస్తున్నారో వారు దానికంటే ఎక్కువ ఏమైనా చేస్తున్నారంటే అందరూ చేయలేకపోవచ్చు. చాలా మందికి నాలాంటి వారికి స్టిల్ ఆహార, నిద్ర, భయం, నైపుణ్యమే ఉండొచ్చు జీవితంలో లక్ష్యం. కానీ ఓవర్ ఏ పీరియడ్ ఆఫ్ టైం, ఎందుకంటే మనమంతా కూడా ఇప్పుడు గురువుకి మనం సంబంధించిన వాళ్ళం కాబట్టి ఆ గురువు చూసుకుంటారు. వీరికి కేవలం ఆహార, నిద్ర, భయం, నైపుణ్యం మాత్రమే వీరి జీవితంలో ఉండకూడదు, వారు దాని నుంచి బయటికి రావాలి. కాబట్టి రెగ్యులేషన్స్ ఏవైతే మనకు చెప్పారో శ్రీల ప్రభుపాదుల వారు, దాన్ని పాటిస్తూ ఉన్నామనంటే గురువు యొక్క మనుషులు అయిపోతాం. సో గురువు యొక్క మనుషులు అయినప్పుడు గురువు యొక్క రెస్పాన్సిబిలిటీ అది వారి శిష్యులని వారు మళ్ళీ భగవద్ధామానికి చేర్చేదాన్ని. సో మీరు ఏదైనా ఒక ఇన్స్టిట్యూట్ లో నేశారు అని అంటే టాప్ మోస్ట్ ఇన్స్టిట్యూట్ లోని, లైక్ ఫర్ ఇన్స్టెన్స్ ఈ ఐఐటీస్ లోనో వాటిలో వేశారు మీ పిల్లల్ని. సో వాళ్ళ యొక్క రెస్పాన్సిబిలిటీ ఏంటి అని అంటే వాళ్ళకి బయట ప్లేస్మెంట్స్ ఇప్పించి బయటకు పంపించాలి. సో ఆ ప్లేస్మెంట్స్ ఇవ్వడం అనేది అప్పుడు వాళ్ళ రెస్పాన్సిబిలిటీ అయిపోతుంది. వారు కొన్ని నియమ నిబంధనలు చెప్పుంటారు, వీరు అన్ని సెమిస్టర్స్ లోని మంచి మార్కులతో పాస్ అవ్వాలి, అటెండెన్స్ ఎంత ఉండాలి, వాళ్ళకి కొన్ని రూల్స్ ఉంటాయి. ఆ రూల్స్ పాటిస్తే ఖచ్చితంగా స్టూడెంట్ కి ప్లేస్మెంట్ ఇచ్చే పంపిస్తారు. అప్పుడు తల్లిదండ్రులు దాని గురించి బెంగపడాల్సిన అవసరం లేదు. సో అలాంటిది శ్రీల ప్రభుపాదుల వారు దాన్ని ఖచ్చితంగా మన గురు శిష్య పరంపరలో వచ్చినట్టుగా మనకి అనాది కాలం నుంచి ఏదైతే మనకి భగవద్గీతలో శ్రీమద్ భాగవతంలో చెప్పారో దాన్ని మనకి మన దగ్గరికి మళ్ళీ తీసుకొని వస్తున్నారు. జనసామాన్యం దగ్గరికి తీసుకొని వచ్చారు. లేకపోయిందా ఈ ఐఐటి అనేది ఏదైతే ఉన్నదో గురు పరంపరది, ఆ ఐఐటి యాక్చువల్ గా ఒకప్పుడు కేవలం చాలా తక్కువ లిమిటెడ్ మందికి మాత్రమే ఉండేది. ఇప్పుడు దాన్ని జనరల్ పబ్లిక్ అందరికీ ఓపెన్ చేసేశారు. అది కేవలం శ్రీల ప్రభుపాదుల వారి వల్ల అయింది. లేకపోయినా మనకి గురుకులము, గురు శిష్య పరంపర, దీక్ష, లేకపోయినా ఆశ్రయం అటువంటివి మనలాంటి వారికి, అట్లీస్ట్ నాలాంటి వారికి ఎక్కడ తెలుసుంటుంది? తెలిసే అవకాశమే లేదు. ఆర్ తెలిసినా సరే కూడా అదెవరో బైరాగులు, సన్యాసులు వారి కోసం మాత్రమే, నాలాంటి ఎడ్యుకేటెడ్ వాళ్ళకి కాదు, సో కాల్డ్ ఎడ్యుకేటెడ్ వాళ్ళకి కాదు అనే అపోహతోనే బ్రతికేసి ఉంటాం. కానీ శ్రీల ప్రభుపాదుల వారి కృప వల్ల దాన్ని పాశ్చాత్య దేశాల దగ్గరికి ఫస్ట్ తీసుకొని వెళ్ళారు. వారు దాన్ని ఎప్పుడైతే అవలంబించారో వారిని మనం అనుసరిస్తూ ఉంటాము. సో ఇంతమంది ఫారినర్స్ వాళ్ళే తీసుకుంటున్నారు ఇనిషియేషన్, మనం ఎందుకు తీసుకోకూడదు అనేసని అదొక గర్వమైన విషయం లాగా మనం ఇప్పుడు భావిస్తున్నాం ఇనిషియేషన్ అనేది. అంతేగాని ఒకప్పుడు ఇనిషియేషన్ అంటే ఒకవేళ శ్రీల ప్రభుపాదుల వారే లేకపోయి ఉంటే, ఒకవేళ భారతీయులు ఎవరో కొంతమంది దీక్ష తీసుకొని వారు భిక్షతను వారు జీవనయాపన గడుపుతున్నారు అని అంటే వారిని చూసి పాపం వారు దీక్ష తీసుకున్నారు ఎందుకు అని అంటే వారికి వేరే ఏ చదువు రాదు కాబట్టి అన్నట్టుగా భావనతోనే ఉండిపోయి ఉంటాం. మనం ఇప్పుడు ఒకవేళ ఇనిషియేషన్, ఆశ్రయాన్ని, వాటన్నిటిని ఇప్పుడు మన దృష్టిలోని ఒక విలువ ఉన్నది అని అంటే అది కేవలం శ్రీల ప్రభుపాదుల వారి వల్ల. దాని విలువని మనందరికీ తెలియజేసేలాగా చేశారు. సో కమింగ్ బ్యాక్ టు ది టాపిక్, ఇక్కడ రాక్షసులు, అసురులు ఆ సాయం సంధ్యని ఏ రకంగా అశ్లీలంగా వారు చూస్తున్నారు అనే దాని గురించి చెప్పున్నారు. ది డిమన్స్ అబ్జర్వ్ బ్యూటిఫుల్ గెస్చర్స్ ఇన్ ది విమెన్స్ ఎవ్రీ స్టెప్. ప్రతి అడుగులోని వారు వారి యొక్క భంగ్యములు, ఆ స్త్రీ సౌందర్యాన్ని వారు దాన్ని పాడు చేసి అశ్లీలంగా చేసి పెట్టేసి ప్రతి ఒక్క భంగముల్లోని వారు అందాన్ని వారు చూస్తున్నారు, ఆస్వాదిస్తున్నారు. సో ఇక్కడ చెప్తున్నది ఏంటి అని అంటే, హియర్ దే ప్రైజ్ హర్ ఫుల్ గ్రోన్ బ్రెస్ట్, హర్ స్కాటర్డ్ హెయిర్ అండ్ హర్ మూవ్మెంట్స్ స్టెపింగ్ ఫార్వర్డ్ అండ్ బ్యాక్వర్డ్ బై ప్లేయింగ్ విత్ ది బాల్. ఆ కందుకంతో ఆడుకునేటప్పుడు తన శరీరం ఏ రకంగా ఉన్నది అనేది
ఒక్కొక్క పార్ట్ బై పార్ట్ వర్ణన చేసుకుంటూ వెళ్తున్నారు. ఇన్ ఎవ్రీ స్టెప్ దే ఎంజాయ్ హర్ ఉమెన్లీ బ్యూటీ అండ్ వైల్ దే ఎంజాయ్ హర్ బ్యూటీ దేర్ మైండ్స్ బికమ్ ఎజిటేటెడ్ బై సెక్స్ డిజైర్. భక్తులకి భగవంతుడు చేసిన చిన్న నుంచి చిన్న కార్యం కూడా అది ఒక లీలలాగా అనిపిస్తుంది, అది ఆనందాన్ని ఇస్తుంది. భగవంతుడు రాక్షసుల్ని సంహరించారంటే అదొక లీల. భగవంతుడు 2 పెద్ద పెద్ద అశోక వృక్షాలని దాన్ని విరిచేసి దాని లోపల నుంచి 2 మణిగ్రీవ నలకువేర బయటకు వచ్చారంటే భక్తులకు అదొక ఆహ్లాదం, అదొక లీల. భగవంతుడు ఎప్పుడైతే వెన్న దొంగతనం చేస్తాడో, మామూలుగా దొంగతనం అనేది లీల ఎక్కడైనా అవుతుందండి? దొంగతనం అనేది చెయ్యరాని పనిది. దాన్ని కూడా భగవంతుడు చేసినప్పుడు అదొక లీల అయిపోతుంది. ఎవరైనా ఇప్పుడు చూడండి, ఆడవారి గురించి అశ్లీలంగా మాట్లాడుతుంటే ఇది అసహ్యంగా అనిపిస్తోంది. కానీ భగవంతుడు ఎప్పుడైతే గోపికలది వస్త్రాపహరణం చేశారో అది ఒక లీల. భక్తులు దాన్ని ఆస్వాదిస్తూ వింటారు. సో ఇది భక్తులకి రాక్షసులకి మధ్యన తేడా. ఎందుకు అనంటే భగవంతుడు చేసినది ఉద్దేశం ఉంటుంది, అది దేవాది దేవుడు చేశారు. ఉద్దేశం మనకు అర్థం కాకపోయినా సరే కూడా భగవంతుడు చేశారు అని అంటే దాంట్లో పరమ ఉద్దేశం ఏదో ఒకటి ఉంటుంది. ఎందుకంటే భగవంతుడికి మనలాంటి శరీరం ఉండదు. సో ఈ కామం రావాలంటే ఎక్కడ ఉంటుంది? కామం ఎక్కడ ఉంటుంది? భగవద్గీతలో చెప్పారు 3 ప్లేసెస్. సో ఆ 3 ప్లేసెస్ ఏది? మన శరీరము, మనసు అండ్ మన ఇంద్రియాలు. సో వీటి మూడిట్లో ఉంటుంది. కానీ భగవంతుడికి మనలాంటి శరీరం లేదు, మనలాంటి ఇంద్రియాలు లేవు, మనలాంటి మనసు లేదు. భగవంతుడికి శరీరం అనేది మనలాగా లేనే లేదు. భగవంతుడి జన్మ కర్మ అన్ని కూడా దివ్యమైనవి. మరి అలాంటప్పుడు భగవంతుడికి మనలాంటి కామం ఎక్కడ ఉండగలదు? భగవంతుడికి కామమే లేదు అసలు. భగవంతుడికి మనలాగా కామం ఉన్నది అని అనుకునే వాళ్ళు మూర్ఖులు. ఇది కేవలం మనల్ని మాయలో పెట్టేదాని కోసమని ఈ కామం అనేది మనకి ఇవ్వబడ్డాది. ఎందుకు అని అంటే మనం కోరుకున్నాం, నేను భగవంతుడి దగ్గర ఉండదలుచుకోలేదు, నేను ఎంజాయ్ చేసుకోవాలనుకుంటున్నాను, నేను వేరే దగ్గర ఉండి భగవంతుడు లాగానే నేను కూడా అధిపతిని అవ్వాలనుకుంటున్నాను అనే ఒక మూర్ఖపు కోరిక వచ్చింది. దానివల్ల మనం ఏదో కోరుకున్నాం సరే, కానీ ఆ కోరికను ఎందుకు పూర్తి చేసుకోకూడదని చెప్పని కామము అనేది ఒక శాపము మనకిచ్చారు. ఆ శాపాన్ని మనం అమృతం లాగా భావిస్తున్నాం. సో అందుకోసమని మనం దాన్ని ఎంజాయ్ చేయాలనుకుంటున్నాం. సో ఆ కామము అనేది వారు దైత్యులు, వారు దాన్ని బాగా ఆస్వాదిస్తారు. ఎందుకు అని అంటే వారికి శరీరం కాన్సెప్ట్ మాత్రమే తెలుసు. ఈ శరీరం అనేది వారికి సుఖాన్ని ఇచ్చేదాని కోసమని అండ్ ప్రళయ అంతం దాకా వారు కామాన్ని వారు అనుభవించాలి అనే ఒక ఉద్దేశం పెట్టుకున్న వారు దైత్యులు, అసురులు. సో కాబట్టి వారికి సాయం సంధ్య వేళ కూడా ఒక స్త్రీ వలె గోచరిస్తున్నది. ఆ స్త్రీని కూడా వారు ఎలాగా వారు డిస్క్రైబ్ చేస్తున్నారంటే కందుకంతో ఆడుతున్న ఒక స్త్రీ లాగా. అంటే సాయం సంధ్య వేళ ఎలా ఉంటుందని అంటే కొన్నిసార్లు సడన్ గా చీకటి అయినట్టుగా, మళ్ళీ కొద్దిగా వెళ్తురు, ఆ రకంగా వారికి సాయం సంధ్య వేళలో ఏంటంటే వారికి కనిపించినట్టుగా ఆ రకంగా ఉంటుందన్నమాట చీకటి వస్తున్నప్పుడు. సో దానివల్ల ఏంటి అని అంటే వారికి మతి భ్రమించిన దాని వల్ల స్త్రీ సౌందర్యం లాగా వారికి కనిపిస్తూ ఉంటుందన్నమాట. దాన్ని వర్ణన చేస్తున్నారు. ఇన్ ఎవ్రీ స్టెప్ దే ఎంజాయ్ హర్ ఉమెన్లీ బ్యూటీ అండ్ వైల్ దే ఎంజాయ్ హర్ బ్యూటీ దేర్ మైండ్స్ బికమ్ ఎజిటేటెడ్ బై సెక్స్ డిజైర్. సో వారు ఊహిస్తున్న కొద్దీ అది స్త్రీయే అనే నమ్ముకొని ఆ సాయం సంధ్య వేళని ఎప్పటిదాకైతే నమ్ముతున్నారో వారి మనసు వారు చెప్పేదాన్ని అంగీకరిస్తుంది. ఎందుకు? వారి మనసే వారిని యాక్చువల్ గా డ్రైవ్ చేస్తుంది, వారి ఆత్మ వారి మనసుని డ్రైవ్ చేయటం లేదు. మనం భగవద్గీతలో చూసాం, ఒక రథము మన శరీరం అయితే దానికి ఉండే 5 గుర్రాలు, 5 ఇంద్రియాలు. ఆ గుర్రాలకు కట్టిన తాడు, దాని హిందీలో లగాం అంటారు, తెలుగులో ఏమంటారో తెలియదు. సో ఆ తాడు ఏదైతే గుర్రాలన్నింటినీ అదుపులో ఉంచుతుందో ఆ తాడు ఏంటి అని అంటే మనకి మనసు. మరి ఆ రథ చాలకులు ఎవరు అని అంటే బుద్ధి. సో దీంట్లో కూర్చున్న వారు ఎవరు అని అంటే ఆత్మ. సో రథంలో కూర్చున్నవారు వెనకాతల. సో అదే ఇంద్రియాలన్నింటినీ కూడా బుద్ధి ద్వారా మనసు సరైన అదుపులోని పెట్టుకుంటే ఆ రథం అనేది, ఆ శరీరం అనేది గమ్యస్థానానికి చేరుతుంది.
ఆ శరీరం సహాయంతో మనం గమ్యస్థానానికి చేరచ్చు. కానీ యాక్చువల్ గా చేరేది ఎవరు చేరతారు అని అంటే ఆత్మ, అంటే మనం చేరతాం గమ్యస్థానానికి. కానీ అదే ఇంద్రియాలు ఒక్కొక్కటి దాని దారిలో అది వదిలేస్తే, అంటే బుద్ధి అనేది పని చేయకుండా పోతే అప్పుడు మనసు పని చేయదు. అప్పుడు ఒక్కొక్క గుర్రం అంటే ఒక్కొక్క ఇంద్రియం తన దారిలోని అది వెళ్తూనే ఉంటుంది. అప్పుడు అధోగతికి పాల్గొతుంది అనమాట. ఆ శరీరం అనేది నాశనం అయిపోతుంది. సో కాబట్టి ఇక్కడ వీళ్ళు చేస్తున్నది కూడా అదే. వారేంటి అని అంటే వారి ఇంద్రియాలన్నింటినీ కూడా వదిలేశారు. వారి ఇంద్రియాలకి ఆధిపత్యాన్ని ఇచ్చేశారు. మీకు ఎలా కావాలో అలాగే ఉండండి అని. కాబట్టి మనసు అనేది తన దారిలోనే వెళ్తోంది. బుద్ధి అనేది ఇంకా పని చేయట్లేదు. సో బుద్ధి అనేది ఆ రథచాలకులు పడుకోనున్నారు, నిద్రిస్తున్నారు. బుద్ధి అనేది లేదు అసలు. అండ్ ఆ బుద్ధి అసలు పని చేయకుండా పోయే సమయం వేళ ఏది అని అంటే ఆ సాయం సంధ్య. అప్పుడు ఏమవుతుంది అని అంటే ప్రతి ఒక్కరికి కూడా వారి యొక్క కామ కోరికలు పెరిగిపోతాయి. కామ కోరికలు పెరిగిపోయినప్పుడు పరస్త్రీ మీద ఎప్పుడైతే వారికి ఆలోచన వస్తుందో అప్పుడు వారి బుద్ధి అనేది దాని ఇష్టం వచ్చినట్టుగా ఇష్టారాజ్యం సాగుతుంది. వారికి ఇది బుద్ధి మాత్రం నిద్రిస్తుంది, మనసు మాత్రం ఇష్టారాజ్యం అయిపోతుంది. As moths at night surround a fire and are killed, so the demons become victims of the movement of the ball-like breast of the beautiful woman. ఏ రకంగా అయితే దీపపు పురుగులు దీపపు చుట్టూరా తిరిగి ఆఖరికి ఆ దీపంలోనే పడిపోయి ప్రాణత్యాగం చేసేస్తాయో, అదే రకంగా ఈ దైత్యులు, అసురులు వారందరూ కూడా ఏంటి అని అంటే ఆ సాయం సంధ్యని ఒక సుందరి రూపంలోని ఊహించుకుంటూ వారి కామంలోని వారి కామంలోని పడిపోయి ఉన్నారు. ది స్కాటర్డ్ హెయిర్ the scattered hair of the beautiful woman also afflicts the heart of a lusty woman. సో మామూలుగా మన భక్తుల యొక్క పద్ధతి ఏంటి అని అంటే పరస్త్రీ ఎవరైతే మన భార్య కారో వారిని అందుకోసమనే ఇస్కాన్ లో మీరు చూసినట్లయితే మాతాజీ అని పిలుస్తారు. ఉత్తి మాత అని కూడా కాదు, మాతాజీ అంటే విత్ రెస్పెక్ట్. సో ఎందుకు అని అంటే మనకి సంబంధించిన వారు కానప్పుడు ఎవరికైతే భార్య కారో వారిని మాతాజీ అని ఎందుకు పిలుస్తారు అని అంటే వారిలోని వారి తల్లిని చూసుకోవాలి. సో తల్లిని చూసుకున్నప్పుడు తల్లి ఎప్పుడైతే తలుచుకుంటామో వారిని తల్లి దర్జా ఇస్తామో అలాంటప్పుడు వారి గురించి చెడు ఆలోచన అనేది వచ్చే అవకాశమే లేదు. సో అది మన వైష్ణవుల యొక్క పద్ధతి. సో అది నేర్పిస్తారు మనకి. పరస్త్రీని మాత అని పిలవాలి, మాతాజీ అని. కానీ ఇక్కడేంటి అని అంటే పరస్త్రీ అనేది వారు ఎవరో కూడా సంబంధం లేదు. ఎవరి భార్య అయినా ఉండొచ్చు, ఎవరి కూతురైనా ఉండొచ్చు, ఎవరైతే మాకేమి వారి ప్రతి ఒక్క అంగం. సో అందుకోసమని ఇక్కడ ఇంకొకటి కూడా చెప్పున్నారు. సో ఆడవారికి కురులు అనేది కూడా వారి వెంట్రుకలు అనేది కూడా ఏంటి అని అంటే కామం పెంచేలాగా చేస్తుంది ఈ దైత్యులకి. భక్తుల సంగతి అవసరమే లేదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మీరు హరిదాస్ ఠాకూర్ భక్తులు అని అంటే గొప్ప భక్తుల గురించి చెప్తున్నాను. సో హరిదాస్ ఠాకూర్ దగ్గర ఎప్పుడైతే ఒక వైపు వెళ్ళారో అతను ఏమాత్రం కూడా చలించలేదు, అతని జపంలోనే నిమగ్నం ఉన్నారు. కానీ కొద్దిపాటు భక్తిలో ఉన్నారు, కానీ పూర్తిగా వారికి భక్తి ఇంకా రాలేదు అని అంటే అటువంటి వారు కూడా చలిచిపోయే అవకాశం చాలా మటుకున్నది. కాబట్టి స్త్రీలకు ప్రతి ఒక్కరికి కూడా వారి జుట్టుని కురులని వారు కట్టుకొని ఉంచడం అనేది అది ఆనవాయితీ, అది పద్ధతి. ఇక్కడ ఆ కురులని కూడా దైత్యులు ఎలా చూస్తారు అని అంటే ఆ కురులు ఎంతైతే విప్పుకొని ఉంటారో స్త్రీలు వారికి ఆ కురులు కూడా వారికి కురుల్లోని అట్రాక్షన్ అనేది ఏమి లేకపోయినా సరే ఇప్పుడు ఆ కురులు యాస్టెట్ ఒకవేళ వేరేగా ఇంట్లోని వెంట్రుకలు ఎక్కడైనా పడుంటే మాత్రం మనకి అందరికి అసహ్యం అనిపిస్తుంది. దాన్ని మనం ముందు తీసేయాలనుకుంటాం, బయటకు పారేయాలనుకుంటాం. కానీ అదే స్త్రీలకి ఆ కురులు వేసుకొని విడచల్లుకొని ఉన్నారు అని అంటే మాత్రం అది పురుషులలోని ఎస్పెషల్లీ ఎవరైతే దైత్య ఇది కలిగి ఉంటారో, రాక్షస మనస్తత్వాన్ని కలిగి ఉంటారో
వారికి కామం ప్రేరేపణ అనేది ఇస్తుంది. కాబట్టి దాన్ని వారు మళ్ళీ చెప్తున్నారనమాట, మీరు దాని కురులను కూడా కట్టుకొని ఉంచితే బాగుంటుంది. ఎందుకనంటే ఆ కురులు వారికి ఇంకా కూడా కామ ప్రేరేపణ చేస్తుంది కాబట్టి. 37వ శ్లోకం చదవండి ఎవరైనా. హరే కృష్ణ. మణి మాతాజీ శ్లోకం చేస్తారా? హరే కృష్ణ. హరే కృష్ణ మణి మాతాజీ హరే కృష్ణ మాతాజీ. శ్లోకం చేయండి. ఓం నమో భగవతే వాసుదేవాయ. ఇతి సాయంతనీం సంధ్యామసురాః ప్రమదాయతీం ప్రలోభయంతీం జగృహుర్మత్వా మూఢధియ శ్రియం. ఇతి సాయంతనీం సంధ్యాం అసురా ప్రమదాయతీం ప్రలోభయంతీం జగృహుర్మత్వా మూఢధియ శ్రియం. ఇతి సాయంతనీం సంధ్యాం అసురా ప్రమదాయతీం ప్రలోభయంతీం జగృహుర్మత్వా మూఢధియ శ్రియం. జగృహు అని బ్రేక్ తీసుకోండి మాతాజీ. జగృహ్ ఏం మాతాజీ? జగృహు. ఓకే. ఇతి సాయంతనీం సంధ్యాం అసురా ప్రమదాయతీం ప్రలోభయంతీం జగృహుః మత్వా మూఢధియ శ్రియం. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. శ్లోకం ముగ్గురు చదువుతారా? నీలారాణి మాతాజీ, శ్రీలత మాతాజీ, ప్రకాష్ రావు ప్రభుజీ చదవండి. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. ఇది సాయంతనీం సంధ్యామా అసురాః ప్రమదాయతీం ప్రలోభయంతీం జగృహుః మత్వా మూఢధియః శ్రియం. ఇది ఒకసారి చాలు కదా మాతాజీ. హరే. ఓం నమో భగవతే వాసుదేవాయ. ఇతి సాయంతనీం సంధ్యాం అసురాః ప్రమదాయతీం ప్రలోభయంతీం జగృహు మత్వా మూఢధియ శ్రియం. హరే కృష్ణ. సూర్యప్రకాష్ రావు ప్రభుజీ, హరే కృష్ణ. హరే కృష్ణ ప్రకాష్ రావు ప్రభుజీ. ఓ సారీ, మీట్ లో ఉందమ్మా. ఓకే. ఇతి సాయంతనీం సంధ్యాం అసురాః ప్రమదాయతీం ప్రలోభయంతీం జగృహు మత్వా మూఢయతీం శ్రియం. బాలసరస్వతి మాతాజీ, హరే కృష్ణ. ధన్యవాదాలు మాత. హరే కృష్ణ మాతాజీ. ఓం నమో భగవతే వాసుదేవాయ. ఇతి సాయంతనీం సంధ్యాం అసురః ప్రమదాయతీం ప్రలోభయంతీం జగృహుః మత్వా మూఢధియ శ్రియం. ధన్యవాదాలు భాస్కరయ్య ప్రభుజీ, హరే కృష్ణ. ఇతి సాయంతనీం సంధ్యాం అసురః ప్రమదాయతీం ప్రలోభయంతీం జగృహుః మత్వా మూఢధియ శ్రియం. హరే కృష్ణ. శ్రీమాతాజీ శ్లోక చదివి అర్థాలు చెప్పించండి. హరే కృష్ణ. అర్థాలు అనువాదం.
హరే కృష్ణ మాతాజీ ప్రణామాలు. ఇతి సాయంతనీం సంధ్యాం అసురాః ప్రమదాయతిం ప్రలోభయంతిం జగృహుః మత్వా మూఢధియః శ్రియం. ఇతి ఆ రీతిని, ఇది ఆ రీతిని ఆ రీతిని సాయంతనీం సాయంకాలపు, సాయంకాలపు సంధ్యాం సంధ్యా, సంధ్య అసురాః అసురులు, అసురాః అసురులు ప్రమదాయతిం కామిని వలె ప్రవర్తించునట్టి, కామిని వలె ప్రవర్తించినట్టి, ప్రలోభయంతిం ఆకర్షణీయమగు, ఆకర్షణీయమగు జహుర్హుః జగృహుః చేజిక్కించుకొనిరి, చేజిక్కించుకొనిరి, మత్వా తలచుచు, తలచుచు మూఢధియః మందబుద్ధులు, మూఢధియః మందబుద్ధులు, స్త్రియం స్త్రీ, స్త్రీ అవగాహన లోపించిన అసురులు సంధ్యా సమయముననే ఆకర్షణీయమగు రూపము గల సుందరీమణిగా భావించి చేజిక్కించుకొనిరి. అవగాహన లోపించిన అసురులు అవగాహన లోపించిన అసురులు సంధ్యా సమయముననే ఆకర్షణీయమగు రూపము గల సుందరీమణిగా భావించి చేజిక్కించుకొనిరి. భాష కూడా చేసేయండి 2 సెంటెన్స్ లో. అలాగే మాతాజీ. హరే కృష్ణ. భాష్యము బై జై శ్రీల ప్రభుపాద. శ్రీల ప్రభుపాదుల వారికి జై. అసురులు ఇచ్చట మూఢధియః అని వర్ణింపబడిరి, అనగా గార్ధవము వలె వారు అజ్ఞానముచే మోహితులైరని భావము. ఆ భౌతిక రూపము మిథ్యాపూర్వకమగు సౌందర్యముచే మోహితులై వారు ఆమెను ఆలింగనము చేసుకొనిరి. ధన్యవాదములు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ఇక్కడ అసురుల గురించి చెప్తున్నారు. ఇప్పటిదాకా అసురుల గురించి మాట్లాడుతుంది. యాక్చువల్గా చెప్పాలంటే ఇది దైవ అసుర సంపద విభాగ యోగం అనేది ఈ భాగవతంలోని ఈ పార్ట్ అనే కాదు, ఇంకా అసురుల గురించి చాలా జగన వ్యాఖ్యానం ఇస్తున్నారు. సో వీటన్నిటిది కూడా ప్రక్లుప్తంగా సారాంశము భగవంతుడు దైవాసుర సంపద విభాగ యోగంలో చెప్పారు. ఇక్కడ ఇంకొద్దిగా విస్తరించి మనకు చెప్తున్నారు అసురులు అనే వారి యొక్క మెంటాలిటీ ఎలా ఉంటుంది. సో మనకి భగవద్గీతలో ఒక శ్లోకం ఉన్నది, ప్రళయాంతం దాకా వారికి కామమే వారికి మోస్ట్ ఇంపార్టెంట్ అనుకుంటారు. సో దాని గురించి ఇక్కడ చెప్పుకున్నారు అనమాట ఎక్స్ప్లెనేషన్. సాయం సంధ్యని అసురులు ఏ రకంగా దాన్ని భావిస్తారు, భక్తులు అనన్యమైన భక్తులు దాన్ని ఏ రకంగా భావిస్తారు. సో రెండింటికి మధ్యన చాలా సటిల్ డిఫరెన్స్, చాలా చిన్న వ్యత్యాసం ఉన్నది. ఆ చిన్న వ్యత్యాసమే వారికి ఆకాశం ఇంకా పాతాళ లోకానికి మధ్యన ఉన్నంత భేదాన్ని తెచ్చేస్తుంది. సో శ్రీమతి రాధారాణి కూడా ఎప్పుడైతే కృష్ణుల వారు దేవాది దేవుడైన కృష్ణుడు ఎప్పుడైతే బృందావనం విడిచిపెట్టి వెళ్ళిపోయారో మథురాలోని తన మామ అయిన కంసుడిని సంహరించారో, దాని తర్వాత అతను ద్వారకాకి వెళ్ళిపోయారో, అప్పుడు శ్రీమతి రాధారాణి మరియు ఇతర సఖులు అందరూ కూడా కృష్ణుడి కోసం ఎదురు చూస్తూ ఉంటారు. 100 ఏళ్ల పైగా ఎదురు చూస్తున్నారు. ప్రతిరోజు ప్రతి క్షణం భగవంతుడి గురించే చర్చించుకుంటూ ఉంటారు. భగవంతుడు తప్పించి కృష్ణుడు తప్పించి వారికి ఏది కూడా తోచట్లేదు. కానీ ప్రతిరోజు శ్రీమతి రాధారాణి మాత్రం కృష్ణుడు ఏ రకంగా అయితే శ్రీమతి రాధారాణిని చూడాలనుకున్నారో ఆ రకంగా ఎందుకు కృష్ణ ప్రతిరోజు డెఫినెట్లీ కామం అయితే కాదు, అది అందరికీ తెలిసింది, భక్తులకు అట్లీస్ట్ తెలుసు. మరి ఎందుకు చూడాలనుకుంటున్నారు అని అంటే భక్తి అనేది ఇంత ఉత్తమమైనది ఉండగలదా అనేది తెలుసుకునేదానికి. భగవంతుడు యాక్చువల్గా అందరినీ కూడా అదే రకంగా చూడాలనుకుంటున్నారు. మనలోని ఎంత భక్తి ఉన్నది చూడాలనుకుంటున్నారు.
కానీ నాలాంటి వారికి ఏంటంటే ఎప్పుడైతే భాగవతం లాంటి శ్రవణం చేస్తాం, లేక కొద్దిసేపు దాని గురించి చర్చించుకుంటా ఉంటాము, అప్పుడు భక్తి అనేది వస్తుంది. అప్పుడు భగవంతుడి కోసం ఏమైనా చేయాలనిపిస్తుంది. కానీ నెక్స్ట్ మూమెంట్ ఎప్పుడైతే భాగవతం శ్రవణం కానీ, లేకపోతే భాగవతం గురించి చర్చ కానీ, లేకపోతే భగవద్గీత కానీ అలాంటివి అయిపోతుందో, జపం అనేది కేవలం ఒక రెస్పాన్సిబిలిటీ లాగా తీసుకొని కొద్దిసేపట్లో ఏదో తొందరగా ముగిచ్చేయాలి అని అనుకొని తొందరగా వీలైనంత త్వరగా జపాన్ని ముగిచ్చేసి భగవంతుని గురించి చర్చ చేస్తే బాగుంటుంది అని ఈ సమయంలో అనిపించేది. మరుక్షణం ఎప్పుడైతే భక్తుల సాంగత్యంలో ఉండమో, సరేలే ఇంకా చాలా ఇంపార్టెంట్ పనులు ఉన్నాయి అని అనుకొని భౌతిక కార్యంలో పడిపోయి, ఇది యాక్చువల్గా చేసేది ఎవరు చేస్తారంటే మిథ్యాచారి చేస్తారు. ఎవరైతే మిథ్య అందరి ముందు ఒక బూటకం లాగా నేను ఒక భక్తుడిని అనే ఒక ఇది చేస్తారో అటువంటి వారు కపటం చేసేవారు. సో నేను యాక్చువల్గా ఆ కేటగిరీకి చెందినవాడిని. జస్ట్ ఒక మిథ్యం లాగా అందరికీ చూపించేదానికోసం ఒక డివోటీ లాగా ఆ రకంగా ఉండేది. కానీ భగవంతుడు అది మిథ్యం అనేది అది చూడడానికి ఇష్టపడరు. భగవంతుడికి కావాల్సింది నిజమైన ప్రేమ. నిజంగా ఎవరికి భక్తి ఉన్నది అనేది అది వేస్తూ ఉంటారు. వారు భగవంతుడు వేచి చూస్తూ ఉంటారు, ఎప్పుడెప్పుడు వస్తారా నిజమైన భక్తులు, వారు ఎప్పుడు వారి తండ్రి దగ్గరికి వస్తారా, వారికి ఎప్పుడు వారు భౌతికమైన కామ క్రోధ లోభ మోహ మద మాత్సర్యాలు ఏదైతే వారికి అనంత కోటి జన్మలుగా వారిని పీడిస్తోందో, ఈ మాయలో నిరుక్కుపోయి ఉన్నారో, ఈ భౌతికమైన ఊబిలో చిక్కుకుపోయి ఉన్నారు, వారు మునిగిపోతున్నారు, వారు చాలా దయనీయమైన పరిస్థితిలో ఉన్నారనే విషయం వారికే తెలియకుండా ఉన్నారు. వారు దాన్ని ఆహ్లాదంగా దాన్ని స్వీకరిస్తున్నారు. వారు ఎప్పుడు నా పక్కకి చూస్తారా, ఎప్పుడు వారిని నేను బయటకు లాగేద్దామా అని నేను చూస్తూ ఉన్నాను అనుకుంటారు భగవంతుడు. కానీ భగవంతుడు ఎదురు చూస్తూ ఉంటారు. కానీ భక్తులు ఎప్పటికీ కూడా, భక్తులని కాదు జనాలు మామూలుగా ఎప్పుడు భగవంతుడి పక్కకి ఆ రకంగా చూడరు. కాకపోతే శ్రీమతి రాధారాణి ఉత్తమమైన భక్తి ఎలా ఉండాలి అనేది శ్రీమతి రాధారాణి చూపించారు. అండ్ ప్రతి ఒక్క యుగంలోని భగవంతుడు వచ్చేది కేవలం ముఖ్యమైన ఇది ఉద్దేశం భగవంతుడి ఏంటి అని అంటే భక్తి గురించి చూపించుకునేదాన్ని. శ్రీమతి రాధారాణి అని అంటే ఎవరో కాదు, కృష్ణుడి యొక్క పౌరుష రూపం. అంటే ఇది రాధారాణి చెప్తున్నారు కృష్ణుడు ఎవరు అని అంటే శ్రీమతి రాధారాణి యొక్క పౌరుష రూపం, పురుష రూపమే కృష్ణుడు. అదర్వైజ్ శ్రీమతి రాధారాణి ఎవరు అని అంటే కృష్ణుని యొక్క అవతారమే, కృష్ణుడే యాక్చువల్ గా శ్రీమతి రాధారాణి అంటే, వేరే శరీరం కాదు. కానీ భక్తి ఎలా ఉండాలి అనేది చూపించేదాని కోసమని మనకి వచ్చారు. భక్తి సాక్షాత్కరిస్తే ఎవరో అది శ్రీమతి రాధారాణి. సో ఆ అవతారమే మళ్ళీ కలియుగంలో చైతన్య మహాప్రభు రూపంలోని వచ్చారు. కాబట్టి మనకి భక్తి ఏ రకంగా ఉంటుందనేది చూపించేదానికి వచ్చారు. సో కృష్ణుడు శ్రీమతి రాధారాణి పక్కకి ఎందుకు చూస్తారు అని అంటే శ్రీమతి రాధారాణి భక్తి అనేది ఉత్తమమైనది. కాబట్టి శ్రీమతి రాధారాణి కూడా ఈ సాయం సంధ్య వేళలోని కృష్ణుడు వస్తారు అనేసని కృష్ణుడికి ఏ రకంగా అలంకరణ నచ్చుతుందో ఆ అలంకరణతోని శ్రీమతి రాధారాణి ఎదురు చూస్తూ ఉంటారు. సఖులతోని ప్రతి అనుక్షణం అడుగుతూ ఉంటారు, కృష్ణుడు ఈరోజు వస్తారు కదా, తప్పకుండా వస్తారు కదా అని. సఖులు వారికి మళ్ళీ ఆశ్వాసం ఇస్తూ ఉంటారు, ఖచ్చితంగా ఈరోజు వస్తారు కృష్ణుడు, మీ సౌందర్యమే అటువంటిది, మీ వేషభూషణే అటువంటిది, మీరు కృష్ణుడి కోసం అంత అందంగా తయారయ్యారు కాబట్టి ఖచ్చితంగా వస్తారు ఈరోజు కృష్ణుడు, మీకోసం వస్తారు అని. సో ఈ రకంగా అందంగా తయారయ్యి ఉన్న తర్వాత కొద్దిసేపటిగా సాయం సంధ్యని చూసి శ్రీమతి రాధారాణి అనుకుంటారు, అదిగో నా కృష్ణుడు వచ్చేశారు. ఎందుకు అని అంటే కృష్ణుడు నీల మేఘ శ్యామ సుందర వర్ణం, సాయం సంధ్య కూడా అదే వర్ణం కలిగి ఉంటుంది. ఇదిగో నా కృష్ణుడు వచ్చేశారు అని ఆనందించుకుంటారంట. ఆనందించుకున్న తర్వాత ఆవిడ కాసేపు ఆవిడ మైకంలోకి వెళ్ళిపోయి ఉంటారు, కృష్ణుడిని తలుచుకున్నారు కాబట్టి. కానీ ఎప్పుడైతే మళ్ళీ ఆవిడకి శ్రీమతి రాధారాణికి మళ్ళీ తన సెన్సెస్ లోకి మళ్ళీ వస్తారో, బాహ్యమైన దీనికి మళ్ళీ వచ్చినప్పుడు సెన్సెస్ లోకి వచ్చినప్పుడు అప్పుడు తెలుస్తుందంట కృష్ణుడు రాలేదు, ఇది కేవలం సాయం సంధ్య వేళ మాత్రమే. సో కృష్ణుడితోని ఆ విరహ వేదన వల్ల మళ్ళీ బోర్ అని నేల మీద కుప్పగూలిపోయి ఏడుస్తూ ఉంటారంట శ్రీమతి రాధారాణి. ఇది ఒక భక్తుల యొక్క
దృష్టికోణం. ఎలా చూస్తారు సాయాన్ని వారు? సంధ్యాకాలాన్ని వారు ఎలా చూస్తారు? భక్తి మార్గంలో చూస్తారు. కానీ ఈ శ్లోకంలో మనకి ఇస్తున్నారు అసురులు ఏ రకంగా చూస్తారు అని. అసురులు చూసేది సాయం సంధ్యని వాళ్ళు ఎలా చూస్తారు అని అంటే, వారు కేవలం వారు మూడులు అని చెప్పబడ్డారు. ఇక్కడ మూడా దియా అన్నారు. అంటే వారు గాడిద వలె తెలివితేటలు కలిగి ఉన్నారు. గాడిదని ఎందుకు మూర్ఖపు చిహ్నం లాగా పెడతారు అని అంటే, కొంత గడ్డి కోసం అనేసని ఎంతైనా బరువులు మోస్తుంది అది. కానీ ఒకవేళ బంధాన్ని తెంపుకొని వస్తే గడ్డి ఎక్కడైనా దొరుకుతుంది. వీళ్ళు కూడా అసురులు కూడా ఏంటి అని అంటే, కొద్దిగా కామం కోసమని వారు ఏంటి అని అంటే వారి జీవితాన్ని నాశనం చేసేసుకుంటున్నారు. వారికి వచ్చిన శరీరాన్ని వారు దుర్వినియోగపరుచుకుంటున్నారు. సో అందుకోసం ఇక్కడ గాడిదలాగా వారిని పోలుస్తున్నారనమాట. సో వారేంటనంటే వారి ఇంద్రియాలకే ప్రాముఖ్యత ఇస్తున్నారు. సో వారి ఆలోచన వారి ఇంద్రియాలకే ప్రాముఖ్యత ఇచ్చిన దానివల్ల వారేంటి అని అంటే అజ్ఞాన అంధకారంలోకి వెళ్ళిపోతున్నారు. తెలిసి అజ్ఞాన అంధకారంలోకి వెళ్ళిపోతున్నారు వారు. కాబట్టి వారిని గాడిదలాగా పోలుస్తున్నారు అనమాట. ది డిమోన్స్ వర్ క్యాప్టివేటెడ్ బై ది ఫాల్స్ గ్లేరింగ్ బ్యూటీ ఆఫ్ దిస్ మెటీరియల్ ఫార్మ్ అండ్ దస్ దే ఎంబ్రేస్డ్ ఇట్. వారు సాయం సంధ్య వేళని ఒక స్త్రీలాగా వారు ఊహించుకుంటున్నారు. పోనీ నిజంగా స్త్రీ ఉందా? లేదు, ఊహించుకుంటున్నారు. అండ్ వాళ్ళు ఊహించుకుంటున్నారు దాంట్లోనే పరమ సుఖం ఉన్నది అని, కామంలోని. కాబట్టి స్త్రీని వారు ఆలందించుకుంటున్నారు అనే భావనతోని వారు ఆఖరికి చీకటిని వారు ఆలందించుకుంటున్నారు. సో దానివల్ల వారికి ఏమొస్తుంది? ఏమీ రాదు. కానీ వారు ఏదో సాధిస్తున్నట్టుగా, వారు ఏదో పొందుతున్నట్టుగా ఒక భావనలో ఉన్నారు. పోని అది నిజంగానే స్త్రీ అనుకున్నా సరే కూడా వాటి నుంచి ఏమైనా పరమ ఆనందం ఏమైనా దొరుకుతుందా? లేదు. వారి జీవితం యొక్క లక్ష్యమే ఏంటి అని అంటే, ఇక్కడ దీన్ని బట్టి మనకు తెలుస్తున్నది ఏంటి అని అంటే, మిథ్య అంటే మాయ, లేనిది ఉన్నట్టు ఉన్నది లేనట్టు. సో ఎవరైతే భౌతికమైన కోరికల్లోనే మిగిలిపోయి ఉంటారో వారికి ఉన్నా లేకపోయినా సరే కూడా వారికి సంబంధం లేదు. వారి మనసు వారిని ఏ రకంగా నడిపించాలని అనుకుంటుందో ఆ రకంగా వారు నడుస్తారు. అక్కడ నిజంగా చెప్పాలంటే వారు ఇంత దాకా వర్ణించిన ఆ వర్ణన రూపంలోని స్త్రీ లేరు. అది కేవలం మిథ్య, ఒక కల్పన అది వారికి. కానీ ఆ కల్పనకి వారు ఒక రూపాన్ని ఇచ్చేశారు. ఆ రూపంని కూడా వారు ఎంతలాన దాన్ని వారు వర్ణిస్తున్నారు అని అంటే ఒక్కొక్క అంగం గురించి వర్ణిస్తున్నారు. అది కేవలం ఒక సాయం సంధ్య వేళ, స్త్రీ కాదు. కానీ ఆ సాయం సంధ్యలోని వారు స్త్రీని వెతుక్కుంటున్నారు. ఆ స్త్రీ కూడా కందుకంతో ఆడుతున్నట్టుగా తన నడుము, తన ఒక్కొక్క బాడీ పార్ట్ ఎలా ఉన్నది, వెంట్రుకలు వారు విదిగల్లుకొని అంటే విప్పుకొని ఉన్నారు అన్నట్టుగా వారు భావిస్తున్నారు. సో ఇప్పటికీ కూడా చూడండి, అసురులు వారికి ఏంటి అని అంటే అసుర భావం కలిగి ఉన్న వారు ఈ రకంగా ఊహల్లోనే మిగిలిపోగలరు కూడా. వారు ఊహల్లోకంలోని వారు ఒక స్త్రీని ఊహించేసుకొని ఈ రకంగా వారు ఉండగలరు. అంత కలియుగంలోని అంత హీనమైన పరిస్థితికి దిగజారిపోయి ఉన్నాం. కానీ ఎప్పుడైతే వారు ఇంద్రియాలకు ప్రాముఖ్యతను ఇచ్చి వారు ఒక సాయం సంధ్యని ఒక అందమైన స్త్రీ రూపంలోని వారు చూస్తున్నారో అది అసుర భావం. వారిని మూడులు అని అంటున్నారు, వారిని గాడిదతో పోలుస్తున్నారు. కానీ అదే పోలుస్తున్న వారిది అనన్యమైన భక్తి అని అంటున్నారు. ఎందుకు అని అంటే వారు ఇంద్రియాలకు ప్రాముఖ్యత ఇవ్వలేదు, వారు ఆత్మకి ప్రాముఖ్యత ఇచ్చారు. సో ఇక్కడ వ్యత్యాసం అర్థం చేసుకోండి. మనకి భగవద్గీతలోని ల్యాడర్ చెప్పారు, ఇంద్రియాలన్నిటికంటే తక్కువ పొజిషన్. నెక్స్ట్ మన మనసు కంటే కూడా బుద్ధి కంటే కూడా ఆత్మ ఇంపార్టెంట్ అని. సో ఎవరైతే ఇంద్రియాలకి ప్రాముఖ్యత ఇస్తారో ఆ నిచ్చెనలోని అన్నిటికంటే తక్కువ భాగంలో ఉండేదానికి వారు ఎవరైతే ప్రాముఖ్యత ఇస్తారో వారు అసురు. అండ్ ఎవరైతే ఆత్మకి ప్రయారిటీ ఇస్తారో, ఆత్మశుద్ధీకరణ, ఆత్మకి విలువ పెంచేలాంటి పనులు చేస్తారో వారు దైవ గుణం కలిగి ఉన్నవారు. సో అంతే, దైవ అసుర సంపద విభాగ యోగం అంటే అంతే.
సో సత్వగుణం కలిగిన వారు ఆత్మకి సంతృప్తి కలిగించేలాంటి పనులు చేస్తారు, దాన్ని సత్వగుణం అంటారు. రజోగుణం అంటే మానసికంగా మనసుకి ఆనందం పరిచేలాంటి పనులు చేసేవాళ్ళు రజోగుణం. ఎవరైతే శరీరానికి కేవలం సుఖం ఇచ్చేదానికి ప్రయత్నిస్తారో వారు తమోగుణం. కాబట్టి రాక్షసులు ఎప్పుడూ తమోగుణంలో ఉంటారు. దేవతలు కూడా కొంతమంది రజోగుణంకి సత్వగుణంకి మధ్యలో ఉండొచ్చేమో, కానీ భక్తులు అనేవారు, నిజమైన భక్తులు అనేవారు ఎప్పుడు కూడా సత్వగుణంలో ఉంటారు. అండ్ అర్జునుడు అడుగుతారు, ఆ సత్వగుణంలోకి రావాలి అని అంటే ఏం చేయాలి, వారి నడవడిక ఎలా ఉంటుంది, వారి యొక్క ప్రవర్తన ఎలా ఉంటుంది అంటే భగవంతుడు చెప్పారు, ఇవంతా కొన్ని రావాలంటే ఏం చేయాలి అని అంటే భక్తిలోని ఉన్నారు అని అంటే హరే కృష్ణ మహామంత్రం జపం చేస్తున్నారు అని అంటే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని నిరంతరంగా జపం చేస్తే మనకి శుద్ధ సత్వంలోకి భక్తిలోకి వస్తారు అని చెప్పని భగవంతుడు చెప్పడం జరిగింది. ఎవరికైనా శ్లోకం తెలుసా భగవద్గీతలోది? హరే కృష్ణ. సతతం కీర్తయంతో. చెప్పండి ప్రభుజీ. ఎవరికైనా శ్లోకం తెలుసా చెప్పండి. సతతం కీర్తయంతో మాం యతంతశ్చ దృఢో వ్రతాః నమస్యంతశ్చ మాం భక్త్యా నిత్యయుక్తా ఉపాసతే. పర్ఫెక్ట్. సో ఈ రకంగా ఎవరైతే భక్తిలోని వారు సతతం వారు భక్తి దీంతో ఉంటారో అటువంటి వారికి ఏంటి అని అంటే ఖచ్చితంగా వారు భగవంతుని దగ్గరికి చేరుకుంటారు. అండ్ మనం తెలుసుకోవాల్సింది శాస్త్రంలోని ఏమి ఇచ్చారు, ఏ రకంగా ఉండాలి అనేది మనకి చెప్పున్నారనమాట. తస్మాత్ శాస్త్రం ప్రమాణంతే కార్య అకార్య వ్యవస్థితో జ్ఞాత్వా శాస్త్రం విధానోక్తం కర్మ కర్తుం ఇహర్హసి. సో మనకి తెలుసుకోవాలి శాస్త్రంలో ఏమి ఇచ్చారు, దాని ప్రకారంగా మనం వెళ్ళాలి. శాస్త్రం ప్రకారంగా వెళ్లకుండా మనకి ఇష్టానుసారంగా మనం వెళ్ళాము అని అంటే వారికి అధోగతి పాలవుతుంది, వారు కూడా ఈ మూఢుల్లాగా వారు అయిపోతారు అని మనకి చెప్పబడ్డారు. సో మనం ఇప్పటితో విరామం చేసుకుందాం. వంశకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంత కోటి వైష్ణవ